నల్గొండ జిల్లా చందంపేట పోలీస్ స్టేషన్లో మిస్ఫైర్ అయింది. ఈ ఘటనలో కానిస్టేబుల్ వెంకటేశ్వర్లు ఊపిరితిత్తుల్లోకి బుల్లెట్ దూసుకెళ్లింది. వెంకటేశ్వర్లు పరిస్థితి విషమంగా ఉండటంతో హైదరాబాద్ తరలించారు. ఈ నెల 5న వెంకటేశ్వర్లు వివాహం ఉంది. ఈ ఘటనలో బాధిత కుటుంబం విషాదంలో మూలిగిపోయింది. కుటుంబ సభ్యులు కన్నీరు మున్నీరుగా విలపిస్తున్నారు. మరింత సమాచారం మా కరెస్పాండెంట్ రమేష్ అందిస్తారు. రమేష్, చెప్పండి, ఈ ఘటన ఎలా జరిగింది? మిస్ఫైర్ ఎలా జరిగింది? క్రాంతి, మొత్తం మీద ఇది విషాదమైన ఘటన చెప్పుకోవచ్చు. కొద్దిసేపటి క్రితమే చందంపేట పోలీస్ స్టేషన్ లో గార్డ్ డ్యూటీలో ఉన్న వెంకటేశ్వర్లు తుపాకీ మిస్ఫైర్ కావడంతో ఆ బుల్లెట్ ఊపిరితిత్తులోకి దూసుకుపోవడం జరిగింది. వెంటనే ప్రథమ చికిత్స కోసం దేవరకొండ ప్రభుత్వ ఆసుపత్రిలో ఫస్ట్ ఎయిడ్ నిర్వహించిన డాక్టర్లు పరిస్థితి విషమంగా ఉండడంతో కామినేని ఆసుపత్రికి, ఎల్బీ నగర్ లోని కామినేని ఆసుపత్రికి తరలించారు. ప్రస్తుతం అతని పరిస్థితి విషమంగా ఉందని తెలుస్తున్నారు. అయితే ఈ మిస్ఫైర్ ఎలా జరిగింది అనే కోణంలో కూడా పోలీసులు విచారణ జరిపారు. సంఘటన స్థలానికి వెళ్లిన డిఎస్పీ సిఐ కూడా ఉటౌడిన సంఘటన స్థలానికి వెళ్లడం జరిగింది. ఇతను కొంతకాలంగా చూస్తున్నారు. ఇటీవల కాలం ఈ రోజు అతని డ్యూటీలో ముగించుకొని వెళ్దామనుకున్నాడు. ఈ నెల 5న ఇతని వివాహం జరిగే ఉంది. సెలవులు పెట్టి కూడా వారం రోజుల పాటు సెలవులో వెళ్దామనుకున్న దురదృష్టం ఒక్కసారిగా గార్డ్ డ్యూటీగా తుపాకీ మిస్ఫైర్ కావడంతో బుల్లెట్ ఛాతిలోకి దూసుకెళ్లడంతో బంధువులంతా కూడా కన్నీరు మున్నీరవుతున్నారు. ప్రస్తుతం అతని పరిస్థితి మాత్రం విషమంగా ఉంది. చందంపేట మండలంలో ఉద్యోగిగా పనిచేస్తున్నాడు. ఇతన్ని కూడా నల్గొండ జిల్లా పిఏపల్లి మండలం మేడారం గ్రామానికి చెందిన వెంకటేశ్వర్లు వయస్సు చూసినట్లయితే ఇతని 20 సంవత్సరాల వయసు, చిన్న ఏజీ. ఈ నెల 5న ఇతని వివాహం కావాల్సి ఉంది. ఒక్కసారిగా ఈ ఘటన తెలుసుకోవడంతో బంధుమిత్రులంతా కూడా శోక సముద్రంలో మునిగిపోవడం జరిగింది. అయితే ఈ మిస్ఫైర్ ఘటన ఎలా చోటు చేసుకుందనే వివరాలు ఇంకా తెలియరాలేదు. ఈ మిస్ఫైర్ ఎలా జరిగిందనే కోణంలో పోలీసులు విచారణ జరుపుతున్నారు. అతనికి మెరుగైన చికిత్స కోసం కామినేని ఆసుపత్రిలో చికిత్స పొందుతున్నారు. ఇవాళ డ్యూటీ ముగించుకొని సెలవులో వివాహానికి వెళ్దామనుకున్న వివాహ కార్యక్రమానికి మొత్తం కూడా పనులు చూసుకుందామన్న వెంకటేశ్వర్లకు ఇలాంటి దురదృష్ట మొత్తం కూడా పోలీసులను కలిసివేస్తుంది. పోలీసులంతా కూడా మొత్తం మీద అతని ఆరోగ్య పరిస్థితి కుదుటపడాలని కూడా బంధువులంతా కోరుకుంటున్నారు. మెరుగైన చికిత్స కోసం హైదరాబాద్ తరలించడం జరిగింది. క్రాంతి. ఓకే రమేష్, మళ్ళీ కాంటాక్ట్ చేస్తాం.